హాయ్ ఫ్రెండ్స్, మీ ఇంట్లో ఉండే కూరగాయలు కానీ పండ్లు కానీ ఫుడ్ ఐటమ్స్ త్వరగా పాడైపోతున్నాయా? అయితే వెంటనే మీ ఇంటికి ఒక మంచి ఫ్రిడ్జ్ని కొనుక్కోండి. తక్కువ ధరలో అనేక రకాల ఫీచర్స్తో 24/7 ఫ్రిడ్జ్ ఆన్లో ఉంచి తక్కువ కరెంటు బిల్లు వచ్చే టాప్ 5 రిఫ్రిజిరేటర్ గురించి ఆల్రెడీ లాంగ్ వీడియో చేయడం జరిగింది. ఈ వీడియో అనేది కింద రిలేటెడ్ వీడియోలో ఇచ్చాను, ఒకసారి చెక్ చేయండి. అలానే ఇలాంటి మరిన్ని టెక్ వీడియోస్ కోసం లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.